문제의 주권에 주어진 대로 한번 해보자. FA 플러스 H 가 필요하고 FA가 필요하고 F 프라임 A 플러스 A 세타 H가 필요하니까 뭐 이거는 그냥 대입만 하면 되니까 F 프라임 X를 먼저 일단 구하자. 차근차근 F 프라임 X를 구하면 마이너스 X의 제곱분의 1이니 F 프라임 마이너스 X의 제곱분의 1 맞죠? 그러면 이 식을 그대로 씁시다. F A 플러스 H분의 1 A분의 1 그 다음 플러스 H F 프라임 A 플러스 세타 H 그러면 곱하기 마이너스 X 자리에 A 플러스 세타 H를 집어넣으면 되고요. 그거의 제곱 분의 1 이렇게 하면 중괄호 하죠. 이게 성립한다 이거지. 이걸 식을 변형을 통해서 A와 H의 관계를 또는 세타와의 관계를 찾아야 되는 거지. 와, 되게 복잡하긴 하겠다. 어쩔 수 없이 분수의 형태니까 A 플러스 세타 H의 제곱을 곱하면 되게 복잡한 식이 되겠는데 A 플러스 세타 H의 제곱 어쩔 수 없다. A 이렇게 하자. 얘의 최소 공배수를 곱하자. A 곱하기 A 플러스 H 곱하기 A 플러스 세타 H의 제곱 어쩔 수 없어. 곱하면 얘는 약분돼서 뭐만 남냐면 A 플러스 세타 H의 제곱은 A 플러스 H A 플러스 세타 H의 제곱 그리고 마이너스 A 플러스 H 곱하기 마이너스 H니까 플러스 H가 붙이자. AH 플러스 AH A 플러스 H 다 전개해. A의 세제곱 플러스 2A의 제곱 세타 H 플러스 A 세타의 제곱 H의 제곱